దేశమనెల్లి మాద పార్వతారి ఇల్లాలు పంచదేవ తెల్లమ్మ పార్వతమ్మ పాలిచ్చి దాదంగా సరస్వతమ్మ సతులు ఎప్పంగా లక్ష్మీదేవి బుద్ధికి అనాలి ఎప్పంగా ముగ్గురు త్రిమూర్తుల బాలక్షేత్ర ఎల్లమ్మ పెరిగి పెద్దగైతే ఉంది ఎల్లమ్మ పంచదేవత పరమ కళ్యాణి మరి కైలాసం లోపల పెరిగి పెద్దగా అవుతుంది కత్తి సాధన కటారు సాధన బాకు సాధన పంచము సాధన నేర్చుకుంటూ ఉంది ఎల్లమ్మ అంత వయ్యరా చదువు శాస్త్రాలు విద్య వినోదం పుక్కిట పురాణం రామాయణ మహాభారతాలు వేద శాస్త్రాలు కత్తి సాధన కటారు సాధన చెల్లలారేది కాదేవి లక్క బావులలో వండ నేర్స్తున్నాము లక్క మంటలల్లో చెరిగి నేర్స్తున్నాము ఉసిరికాయ పురుగులల్లో దంచ నేర్స్తున్నామమ్మా చిన్న చిన్న బొమ్మరిల్లు కట్టి చిన్న బొమ్మరిల్ల పెళ్ళిళ్ళు మేము వేస్తున్నాము నేను మీతో ఆడుకుంటాను అంటున్నట్ట ఎల్లమ్మ అయ్యో చెల్లలా ఎల్లమ్మ మీ నాన్న చేతి కింద ఉన్న అటువంటి మా తల్లిదండ్రులు ఉన్నారమ్మా మా దగ్గర ఆటలు ఆడుకోవాలంటే మీ అమ్మ దగ్గరికి వెళ్ళిపోయి సెలవు తీసుకొని రావమ్మా తర్వాత ఆటలు ఆడిపించుకుంటామని చెప్పినప్పుడు వాడికి వెళ్ళి ఎల్లమ్మ తల్లి పార్వతి దగ్గర ఏదో వచ్చినా అమ్మ పార్వతమ్మ అక్కల పట్టుకొని ఆడుకోలేక పోతా నాకు దీవించి దేవునార్తి పెట్టమని అడుగుతుందంట ఎల్లమ్మ బిడ్డ కోటి ఓరాలు పోసి కోనూరు దవ్విస్తా మారడు ఓరాలు పోసి మానూరు దవ్విస్తా ఎల్లమ్మ ఈ కలయేని మేడల్లా ఆటలాడుకోవే పోసి కోనూరు తెప్పిస్తావు మారేడు ఉరాలు పోసి మానేరు తెప్పిస్తావు గాని ఆ కోటి ఉరవాలు వృధా అయితే ఎట్లనో చెబుతున్నాయిను ఆ కోనేరు లోపల పండేవాడు గుండేవాడు రాయేవాడు కోనేరు కూలిపోతుంది అటువంటి ఉరగాల ముఖ్యాలు వృధా అవుతున్నాయి అమ్మ అటువంటి కనుకనేమి ఆ ఉరగాల ముఖ్యాలు మత్తులు మాణిక్యాలు నా పెళ్లి కావా ఆ మాట విన్నప్పుడు నా బిడ్డ ఎంత తెలివి కల్లది ఎంత బుద్ధి జ్ఞానవంతురాలు నా బిడ్డ ఎల్లమ్మ బిడ్డ పోతపోతివి గాని పోనొక్క గడిగ ఆటలు ఆడనొక్క గడిగ రానొక్క గడిగ ముక్కారు 3 గడిగల్లో వెళ్ళిపోయి రా బిడ్డ మీ నాయన మంచోడు కాదు కోపం అంటోడు కొడతాడు తీస్తాడు కోపం ఇస్తాడు ఆ మాట విన్నప్పుడు అమ్మవారి ఎల్లమ్మ 7 మంది బావల దగ్గర ఎరవచ్చింది అక్కలార మాయమ్మ తోడి చెరువులు తీసుకున్నాయి ఇక పదండి మన మాటలాడుకుంటూ మంటుంది ఎల్లమ్మ దేవి అక్క ఎన్నడు బయటికి వెళ్ళని మన చెల్లెలు ఎల్లమ్మ ఎల్లమ్మ సవారి కొట్టేవు గుర్రపు రాజుల పేరుకో నాడేవు అరబు ముందిరిగి అరబాసలాడి ఎవరు పెళ్లి కొడుక నీ కారతీనా సూర్య పెళ్లి కొడుక నీ కారతీ కుమరెల్లి మల్లయ్య నీ కారతీనా ఐదోరు మల్లయ్య నీ కారతీ చిన్న చెమ్ముతుల్ని చింగావుది కాలు వల్లాలి వెళ్ళాలి వరడు పళ్ళు తేనెతో మాగిన తీయ మామిడి పంట తెచ్చును మా తల్లి ఎల్లమ్మ
ఓ